11加減，詹益雲譯，海陸。這係阿拉伯老頭擺个一隻故事。有個老人家過身了後，留下來17條駱駝摎一張遺囑。照遺囑來分，大夥仔可以分到一半，二夥仔可以分到三股一，弟滿仔就分到九股一。這下問題來了，17條駱駝愛仰般形來對半分？愛仰般分三股一？又愛仰般分九股一？除了取兩條來分，正有法度分得開錯以外，敢還有其他个辦法？毋過，死駱駝又毋值錢，該三兄弟為著這問題大傷腦筋，還險險搣到兄弟打無來氣。最尾不得不請族長裁示。族長了解情況了後，笑笑仔講：「為著愛使到你兜兄弟和挼，恁樣好啦，𠊎送條分你兜，鬥成18條，該問題毋就解決了？」最爭氣个係，事實上，駱駝本本還係17條，族長並無了忒半條啊！有盡多數學參考書，也係講頭腦急轉彎，這兜書都有收錄到這隻故事。事實上，這毋係單淨係一條數學題定定，其中還有摎𠊎俚講愛仰般來解決問題个頭腦。演講名家也係教育部常委何進財先生，在佢身上就發生了一件當有趣味个故事。原來係講何先生老屋在嘉義新港，假使愛在臺北坐火車轉嘉義，在車頭坐計程車，還愛加花200個銀，正有法度轉到屋下。有一擺，何先生又坐火車轉老屋去，愛坐計程車時，忽然間想到，一儕坐係200，三儕坐又乜還係200。該仰毋尋兩個愛轉新港个鄉親共下來坐，該佢兜就可以毋使加花錢啦。果然，佢就略略仔問一下，就尋到兩個愛轉新港个人，摎佢共下轉。在轉个路項呢，大家免不得會擔得起來，講起來時，知得何先生在中央政府服務。佢在新港盡有名，大家都當敬重佢。這量時，該兩個免費搭車个人將在講：「該下係𠊎兜毋識你，分你請坐車。這下既然相識了，該車錢愛分𠊎兜來出正好。」何先生連連搖手講：「這本來就係𠊎應該愛出个，結果三儕相爭愛出錢。這時節，計程車司機開嘴講話咧：「各位鄉親，𠊎乜係新港人，恁樣好啦，你兜逐儕出100，都比單獨一儕坐車少100，𠊎乜多拿100。係講恁樣，𠊎兜大家都賺100個銀。」歸車人笑到會死，大家全都同意。其實，解決有盡多方法，只不過在這競爭壓力非常厲害个現代社會，相賽驚人疲，就驚自家會好食虧。𠊎兜常習慣用減法，就係騙人啦。就想愛贏，就想愛仰般正騙得人著，結果兩頭毋搭赤，常常雙方都無得著好處。可能𠊎兜愛多多思考加法个想法，雙方多出滴仔，多分人騙滴仔，互相都感覺著有贏面，該敢毋係當好？